ކޮވިޑް 19ގެ ހާލަތުގަ ދިވެހި މިއުޒިޝަނުންގެ ތެރެއިން ވެސް އެންމެ ބޮޑަށް އާމްދަނީއަށް ނޭދެވޭ އަސަރެއް ކުރީ ދިވެހި ރިސޯޓް މިއުޒިޝަނުންނަށް. އެގޮތުން ކޮވިޑްގެ ރާޅާއެކު ރާއްޖޭގެ ބޯޑަރުތައް ބަންދުކޮށް، ރިސޯޓްތައް ބަންދުކުރުމާއެކު އެމީހުންގެ އާމްދަނީ ބަންދުވެގެން ދިޔަ. ގައިމުވެސް ސޯޝަލް މީޑިއާ މަދުން ނަމަވެސް ބަލާލާ މީހަކަށްވެސް ދިވެހި ރިސޯޓް މިއުޒިޝަނުންގެ މި ޝަކުވާތައް ފެނިގެން ދިޔަ. ކޮވިޑްގެ ހާލަތުގަ އާމްދަނީ ހޯދޭނެ ގޮތް ބަންދުވުމުން އެތައް މިއުޒިޝަނުންނެއް ވަނީ ވަގުތީ ގޮތުން އެހެން މަސައްކަތްކޮށްގެން ނަމަވެސް އާމްދަނީ ލިބޭތޯ މަސައްކަތްކޮށްފަ. ނަމަވެސް މާލެ ސަރަހައްދު ލޮކްޑައުން ވުމާއެކު މި ފަންނުވެރިންނަށް އެކި ދަތިތަކާ ކުރިމަތިވެގެން ދިޔަ. އާމްދަނީ ލިބޭނެ ގޮތެއް ނެތި މާލޭގަ ތާށިވެފަ ތިބީ ހާސްކަމުގަ. 3 ވަރަކަށް މަހުގެ ލޮކްޑައުނަކަށް ފަހު އަލުން މާލެ ތެރޭގެ ހާލަތު ނިއު ނޯމަލްއަށް ހޭނެމުން އައި ދުވަސްވަރު ސަރުކާރުން ވަނީ އަލުން ރާއްޖޭގެ ބޯޑަރުތައް ހުޅުވާލާފަ. ހުރިހާ ރިސޯޓް މިއުޒިޝަނުން ތިބީ އަލުން ބޯޑަރު ހުޅުވާލާ، އެމީހުންނަށް އާމްދަނީ ހޯދުމަށް މަސައްކަތް ފަށާގަނެވޭނެ އިރަކަށް ބަލަބަލާ. އޭގެ ފަހުން މިދިޔަ ޖޫން މަހު ރާއްޖޭގެ ބޯޑަރުތައް ހުޅުވާލާ، ފަތުރުވެރިންނަށް ރާއްޖެ އައުމުގެ ފުރުސަތު ހުޅުވާލުމާއެކު، ދިވެހި ރިސޯޓް މިއުޒިޝަނުންގެ އުއްމީދުތައް އާވެގެން ދިޔަ. ނަމަވެސް ކޮވިޑްގެ މި ދަނޑިވަޅާ ގުޅިގެން އެމީހުންގެ ވެސް ޝަކުވާ ހުރި. ހާއްސަކޮށް މާލޭން ބޭރަށް ރިސޯޓަކަށް ދާ ކޮންމެ ފަހަރަކު އަމިއްލަ ޖީބުން ބޮޑު ހަރަދެއްކޮށްގެން ކޮވިޑް ޓެސްޓު ހަދަން ޖެހުން ވެގެން ދިޔައީ ގިނަ މިއުޒިޝަނުން ކަންބޮޑުވުން ފާޅުކުރަމުން ދިޔަ ކަމަކަށް. މި ދަނޑިވަޅުގަ މިހާރު ފާހަގަވީ މީގެ ކުރިންވެސް ފާހަގަވެފައިވާ ކަމެއް. ބިދޭސީ ފަންނުވެރިން ރިސޯޓްތަކުގަ ޕަރފޯމް ކުރާ ވާހަކަ. މިއީ އާ ވާހަކައެއް ނޫން. ދިވެހި މިއުޒިކީ ފަންނާނުން އެކަމާ ގުޅިގެން އަބަދުމެ ކެނޑި ނޭޅި ކަންބޮޑުވުން ފާޅުކުރަމުން އަންނަ ކަމެއް. މިއުޒިކީ ފަންނާނުންގެ ކަންބޮޑުވުމާއެކު، މި ސަރުކާރުން ވަނީ ރިސޯޓްތަކަށް ބޭރުގެ މިއުޒިޝަނުން ގެނައުން ގާނޫނީ ގޮތުން މަނާކޮށްފަ. ނަމަވެސް ބޭރުގެ ފަންނާނުންގެ ސޯޝަލް މީޑިއާތަކުން ރާއްޖޭގެ ރިސޯޓްތަކުން އަމަލު ކުރަނީ މިހެން ނޫންކަން ސާފުކޮށް ފެނޭ. ބޭރުގެ އެތައް މިއުޒިޝަނުންނެއް އަދިވެސް ރާއްޖޭގަ މިއުޒިކް ކުޅޭއިރު، ދިވެހި ފަންނާނުން މިތިބީ ދާއިރާގެ ފަހަތު ސީޓުގަ. ބޭރުގެ ފަންނުވެރިންނަށް ފުރުސަތުދީ ބާކީ ވީމާ ނޫނީ ދިވެހިންނަށް ފުރުސަތު ނުލިބޭ ފަދަ. ދިވެހި ފަންނުވެރިން ވެސް އަންނަނީ މިކަމާ ނުރުހުން ފާޅުކުރަމުން. އެގޮތުން ބިދޭސީ ފަންނުވެރިން ގެނައުމާ ދެކޮޅަށް މިއުޒިޝަންސް ޔޫނިއަން އޮފް މޯލްޑިވްސް އިން ވަނީ ދާދި ފަހުން ކެމްޕެއިނެއް ފަށާފަ. އެ އެސޯސިއޭޝަނުން ބުނާ ގޮތުގަ މި ކެމްޕެއިން ފަށާފަ ވަނީ ގަވާއިދާ ހިލާފަށް ބިދޭސީ ފަންނުވެރިން ރާއްޖޭގެ ރިސޯޓްތަކުގަ ކުޅެން ގެންނަ މައްސަލައަށް އަލިއަޅުވާލާ، އެކަމާ ގުޅިގެން އެޅެން އޮތް ގާނޫނީ ފިޔަވަޅުތައް އެޅުމުގެ ނިޔަތުގަ. އެ ޔޫނިއަނުން ބުނާ ގޮތުގަ ދިވެހި ފަންނުވެރިންނަށް ފުރުސަތު ނުދީ، ބޭރުގެ ފަންނުވެރިން ގެންނަ މައްސަލައަށް ހައްލު ހޯދުމަށް އެ ޔޫނިއަނުން މަސައްކަތް ކުރާތާ ވަރަށް ދުވަސް ވެއްޖެ. އެތައް ފަހަރެއްގެ މަތިން ކަމާ ގުޅުންހުރި އިދާރާތަކުގެ އިސްވެރިންނާ ބައްދަލުކޮށް، މި މައްސަލަޔާ ގުޅޭގޮތުން އެތައް ލިޔެކިޔުމެއް ފޮނުވާފަ ވާނެ ކަމަށާ، މީސްމީޑިއާގެ އެހީގަ މި މައްސަލައަށް ހައްލު ލިބޭތޯ އެކި ފަހަރުމަތިން މަސައްކަތް ކުރެވިފައިވާ ކަމަށާ، އަދި މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް މި ޔޫނިއަނުން ބުނޭ. ނަމަވެސް، މިހާތަނަށް މިއުޒިޝަންސް ޔޫނިއަން އިން ކުރި މަސައްކަތްތައް ވަނީ ނާކާމިޔާބުވެފަ ކަމަށް އެ ޔޫނިއަނުން ބުނޭ. ކޮންމެއަކަސް ރިސޯޓްތަކުން ބޭރުގެ ފަންނުވެރިން ގެނެސްގެން މި ކުރަނީ ކަނޑައެޅިގެން ރާއްޖޭގެ މިހާރުގެ ގާނޫނާ ހިލާފު ކަމެއް. ކެނޑިނޭޅި ސޯޝަލް މީޑިއާގަ މި ވާހަކަތައް ދެކެވެމުން އަންނައިރު، މިއީ ކަމާބެހޭ އިދާރާތަކަށް ނޭނގޭ ކަމެކޭ ބުނެވޭކަށް ނެތް. ހާއްސަކޮށް މިއުޒިޝަން ޔޫނިއަނުން މިކަމާ ގުޅިގެން ކަމާބެހޭ މުއައްސަސާތަކަށް އެތައް ލިޔެކިޔުމެއް ފޮނުވާފައިވާ ކަމަށް ބުނާއިރު، ފަންނާނުންނަށް ހުރި ދަތިތައް ހައްލުކޮށްދޭނެ ކަމަށް ބުނެ އައި ސަރުކާރުގެ ވުޒާރާތައް މިއަދު މި ފެންނަނީ ނިދާފަ ވާތަން. ދިވެހި މިއުޒިޝަނުން ބަނޑަށް ޖެހި، ބޭރުގެ މިއުޒިޝަނުން ރާއްޖޭގަ ޕަރފޯމް ކޮށްގެން މަހުޖަނުންނަށް ވަނީ. ނަމަވެސް، ސަރުކާރު އޮތީ ނިދާފަ.